Hello，大家好。由灣仔 fans 演藝協會主辦嘅粵曲會知音演唱會，今晚又同大家見面啦。由2007年4月開始到今晚咧，都好多年咯，17年幾。每一年咧平均有6次，減翻2年疫情嗰啲冇啦嚇，咁都有15年啦，15年乘6。90次啦，緊唔緊要啊？咁頭先咧就有觀眾咧就話喺呢度呢個電話，即係訂外票個電話咧打咗咧就冇人聽，咁我解釋。如果冇人聽嘅話咧，就即係表示啲飛已經派晒啦。咁如果係打到係唔通嘅話咧，咁即係表示好多人打緊，咁唔通呢，你就可以繼續再打到通為止。如果係冇人聽嘅話呢，咁就可以唔使再打啦。呢個第一個信息係講俾大家知嘅。第二個呢，就係因為今晚出邊仍係落緊雨，好多貴人冚唪唥貴人嚟，即係我哋今晚都好開心，咁多貴人嚟，所以就有啲雨。希望唔會影響到我哋今晚個節目演出啦。第三個信息就係禮頓山社區會堂10月中開始咧就要大維修啦。因為舊年黑雨咧搞得好論盡，又有白蟻，又有水，又有泥，整到古靈精怪、烏哩馬查啦。所以咧真係要搞一次大維修。由10月到出年2月尾，即係要出年3月先至可以再提供服務俾我哋。即係換句話講呢，係出年3月打後，我哋呢個粵曲會知音演唱會先至可以繼續做俾大家欣賞。至於係幾時開始，或者個日子係幾時嘅話呢，咁我就希望係都唔知點樣聯絡，或者係主動寄飛俾你哋啊，定係點樣？我哋慢慢我哋自己開會再傾，好唔好啊？好啦，今晚節目就非常之豐富，又係好聽嘅曲目。第一支就係好好聽，又有羅查嘅冇搶，又唔係冇搶得晒，不過都好聽嘅。即係打金枝，就係由郭俊亨先生同埋蔡德儀小姐兩位送俾大家一首打金枝，有請兩位。民間淑女當是得意，大院奇花欠一叢。女分上出嫁床。
是公婆相守之期，駙馬再三叫哀家要過府行禮啊！本來我亦想前往祝壽嘅，但回想哀家乃是當今公主，汾陽王不過是我父皇殿前之臣，君拜臣民，斷無私利嘅。老殺了他，不到我國家，家法大禮，他當作假話，受言理，受不了戲弄話，竟嘲笑我如妻無計，不覺妻怕，大助了怒氣，責問他也不計，尊貴可嘉，我闖進鳳閣龍樓路，喝聲罵夫公一陣責妻無用怕，哎呀我呸！一見紅燈光耀眼，英雄怒火更添加，打碎紅燈又如何？天大嘅罪名啊，誰也懼啊怕！哎呀，你將哀家紅燈打碎啊！這邊如何？你都算大膽啊！3年歸嚟帝皇家，光陰從門有紅燈掛，只乃是先王法度可知與茶，錯的功美容，見那紅家，公愛紅燈難為誰，誰的一定要大我本之熱血染黃沙，我只有駙馬尊榮，便當此功你披公怨淚濃容怒氣，高聲亂罵，闖公那服李冠叫妻錢金重價。心公咁願公燈為誰？下次告翻離應一同責受擒拿，你捉了黎歸難活人啊！我
何夫講振起金弓，華國盧學勝一陣牙。講緊那乜誰為愛情經要半插？我收粉為你連飯紅霞。我獨對雲鏡妝奁，記一層錯來，怎知道會平白糟蹋？哎呀！你仲話你冇錯，你填馬了。汾陽王府壽筵開，文武百官皆到賀，南山齊天壽，70好年華。7子8世大團圓，兄弟姊妹盡成雙，對對拜堂前，編我成歌掛。冷嘲熱諷已橫來，我便同意戚難分辨，枉我幾番翹首望，為是未見禁功花。你啊，你不去拜壽為何情？禮法倫常，理應跪下。哀家以為你怒氣沖沖，所因何事話？原來為隻區區小事咋？這等失禮你還算係小事？如果你怪我失禮，咁即係你不知大禮啊！大女尊貴實無價，今夜何堪遭責罵？不該似嬌似傲帝女花，不守家規你禮貌有錯差。屈膝遵禮華堂鳳鳴茶，要今次求到實那在笑話。你專顧勁用微笑話，鳳凰玉女那乜拜倒在你家？堂上禮未許作罵，你分明囂張有心，應該責罵。傻乎馬亂講一亂話，我難作罷。要我跪拜聽你話？當然啦，君臣欺容咬混，胡亂判高下。大女傲氣勁宇宙，豈有跪拜變身的假？你縱是龍苗鳳蕊，都以為神民家。玉女來意鳳家，你自也不為駙馬叉。呢種胡言亂套，令我咬碎銀牙。幾時連並蒂共定佳話，媳婦下跪求用故，何算是得笑話？名分你在下。呢啲事我枕邊人，又焉能為君臣名義馬上禮拜？貴賤要分明，豈有玉衣拜神下？今朝玉鳳儀拜神下。你是無禮虧野人話，全非不背堂前一鳳鳴茶。你既是帝女尊榮有身價，咁為甚要分家？嫁與我這匹夫似何鴨？你入得我門變成我家下，起到你亂說根牙，仲說甚君臣？關一神明分顏閣下，你是我國中神，不過得原為天之價。貴賤原是若沒了聲價，怎樣還要不要？
君臣分歸戰，你出與太子誇。你父王禁守江山，試問是誰創下？你講我父王江山係洪福得嚟嘅。笑話，係我國家父子打生打死打翻嚟嘅，係洪福得嚟，打翻嚟嘅，都話洪福得嚟，打翻嚟嘅。哎呀，打返你好膽啊你！藐視帝王家，更未敢功勞自誇。往事如煙，忘未也。既否當今聖上回龍家，前世俗氣經話。公主，你既否安祿山為戀楊妃那時起兵刃攻破皇城？若不是我一門中用，你父王焉能重返京師啊？有笑話，仲有功勞，仲多汗馬，難牽啊！呢個今次玉葉裏，銀宮富貴花。你國家仲有功勞，父王已經封咗位嘅人臣啦。不過官職雖大，亦是我父王所賜噃。你要欺壓哀家，難以矣啊！哎呀，你都算衰啊你！什麼富啊貴華，什麼好性格，皇城滿布都烽煙霞，龍樓鳳閣早已成敗額，將後王謝乃誰家？我做綿長忠良護駕，此乃天差也。若不是我一門忠勇保山河，拜構成王衣是別人天下。今功化都變作野山茶，怕是魂歸孤島夜鬼回額。一派狂言多欺詐，偏偏傍大皇家。居高自大有反意，周明嘅聲上不隨非足牙。你直氣壯何須怕？你莫仗權勢欺壓夫家。小小皇后美權眼下，喂，你又再罵？我偏都要話，偏要話，話，罵。哎呀，你敢罵時，我敢咪打。你仲有包天膽，良人不敢加哀家。你敢打？打啦，打啦嘛！哎呀，我呸！七分酒意三分醉，心頭火湧眼半花。哇啦啦！我怒舉銅拳，我撕勾打，我打佢。你敢？好膽啊你！
怒火花，我心愛他卻老他，又憐又憎，唉，半驚半訝。我怒睜眼，他可愛亦當閨蜜呀，三分鐘也覺得無一差。在那好漢寫英勇，一絲絲不願你應當被殺了。哎呀，我呸！詩情界都有力折萬花，鐵杖啊復順胭脂馬，刁蠻啊不自怎齊家，莫恃住公主尊榮欺負啊馬，英風未許自才華，仲有啊刀鋒橫鏡架，一樣醉打金節斷玉嘅牙，若然再敢犯家規，我打呢下重手啲啊！話你聽，使乜講？你若果日後自恃是公主身份，藐視庸姑，入得我們便是國家媳婦，本宮嘛，點啊？當不至此啊！在堂扎到父王巴力區那，我誰主管那雲鬢花，絲巾手斷絲麻，我撕破龍鳳百無衣。我身亡。夜返宮廷哭聲啊！話俾父王知，你因住啊！哎呀，夜吧！哎呀，縱然打出了離天禍，一判頸血啊，欠啊皇山。